嶺南文化其實很多樣嘅。咁嶺南文化俾大家比較熟悉咧，真係舞獅。咁喺呢個題材上面咧，今年我哋嘅花車其實亦都係用咗虎虎生威，代代相傳。其實小朋友跳舞是一個很大的動力，亦都希望你用這個動力是帶動到一個新的社會的氣氛出來，這個是我們最希望達到。跟丁丁的合作呢都不是第一次的了，丁丁其實是一個很有趣的小朋友，他很小，但是他對於一個舞蹈的熱誠，他用他一個表演形式可以將一個不同類型的文化去傳出去給大家。當一個文化可以傳承，就是因為小朋友都愛上他，亦都熱愛他。他的身體協調度其實都很好，所以其實無論我們要他做什麼難度高的動作，或者我要他做一些自己 freestyle 的動作，其實他都可以展現到他自己最好的一面給我。就通過今次呢一個花車巡遊啦，社會上面啦，即係好似我哋所講啦，希望係富富生威，我哋都係可以喺今年嘅成個澳門嘅經濟啦，或者我哋成個城市一個好大嘅復甦啦。都希望大家中意我哋呢個演出啦，希望我哋令到大家都感受到呢一個新年嘅喜悦啦。